కోల్డ్రిఫ్ దగ్గు మందును తయారు చేస్తున్న తమిళనాడులోని శ్రీసన్ ఫార్మా సంస్థపై దర్యాప్తు వేగవంతమైంది. చెన్నైలోని శ్రీసన్ ఫార్మాకు సంబంధం ఉన్న 7 ప్రాంతాల్లో ఎన్ఫోర్స్మెంట్ డైరెక్టరేట్ తనిఖీలు చేపట్టింది. మనీ లాండరింగ్ చట్టం కింద కేసు నమోదు చేసిన ఈడీ అధికారులు తమిళనాడు ఎఫ్డీఏ అధికారులతో కలిసి దాడులు నిర్వహించారు. తమిళనాడులోని సీనియర్ డ్రగ్ కంట్రోల్ అధికారుల నివాసాలు, శ్రీసన్ ఫార్మాకు సంబంధం ఉన్న ప్రాంతాల్లో సోదాలు చేపట్టినట్లు సమాచారం. కోల్డ్రిఫ్ దగ్గు సిరప్ తాగి మధ్యప్రదేశ్, రాజస్థాన్లలో 24 మంది చిన్నారులు మృతి చెందారు. దగ్గు, జలుబు, జ్వరాలతో వెళ్లిన చిన్నారులకు వైద్యులు కోల్డ్రిఫ్ సిరప్ను సూచించగా అందులోని విష పదార్థం వల్ల పిల్లల కిడ్నీలు విఫలమైనట్లు ఆరోపణలు ఉన్నాయి. ఇప్పటికే కేంద్ర ప్రభుత్వంతో పాటు పలు రాష్ట్ర ప్రభుత్వాలు కోల్డ్రిఫ్ను నిషేధించాయి.